Students, welcome to the 10th tutorial of the chapter Real Numbers. In this tutorial, let us prove that square root of 2 is an irrational number by the indirect method of proof, which is proof by contradiction. If you want to recollect what is proof by contradiction, just please refer to tutorial 9th of this chapter. So let us prove that square root of 2 is an irrational. As we have already discussed, method of contradiction works like this. Whenever you want to prove a statement is true, we start in the opposite direction and we take it as false, then we arrive at a contradiction. This is how method of contradiction works. So, meer oka statement correct and prove cheyalante, direct ga dani correct and prove cheyalani sandarbhallo, dani wrong kaadu ani prove chesina saripothadi. So, if you want to prove that a statement is true and you are not able to prove that the statement is true in a direct way, we can prove it indirectly by stating that it is not false. This is how logic in maths works. So, ipudu manam root 2 irrational number ani prove cheyadam kosam method of contradiction lo square root of 2 irrational kaadu ani start avvali. Irrational kaakapothe aa number em avvali? Actually, that number should be a rational number. So, this is how we start the proof of this problem. We take that square root of 2 is rational. Manam contradiction method lo prove chestunnam kabatti irrational kaadu ani start chestam. So we'll start with the statement square root of 2 is an irrational number. This is the first step of this proof. We prove that square root of 2 is irrational by the method of contradiction. Suppose that square root of 2 is a rational number. Now we already know the definition of a rational number. Any number which can be written in p by q form, where p and q are integers, q not equal to 0 is a rational number. Inka manu rational number ni simplified form lone eppudu represent chestam ante numerator lo denominator lo common factors emi lekunda represent chestam. In other words, numerator and denominator should be co-primes. Ante numerator lo denominator lo common factors emana unte cancel chesi appudu maatrame rastam. So ippudu manu square root of 2 ni p by q form lo raayochu. P by q form ani standard definition kabatti manu proof lo em chestam ante we'll take some r by s. You can take c by d. Here I will take a by b. Ikkada meer understand chesukovalsindi entante this a and b do not have any common factors other than 1. Ante ee rendu co primes. Idi chala meer understand, you should keep this in your mind, because this is the crux of this proof, where a and b are co primes. A b ki common factors emi levu. Rational number definition manu already actually rational number definition chusam, rational number lo rakarakala problems solve chesam kabatti oka number ni p by q form lo raayagalite adi rational number, and these two should be co primes. Ippudu manam will continue with the proof just like in a direct method. Now we'll do this. Actually b is dividing here, deenni cross multiply chesam ankonde root 2 anadi multiply chestha, then you will have b into square root of 2 is equal to a. Okay, ikkada divide chestunna b ni atti iskellam manam. Then we have to square on both sides. So b root 2 whole square is equal to a square. Ikkada untundi square ni manam b ki apply cheyali, square root of 2 ki kuda apply cheyali. Ee square b ki apply chesam ankonde b square avutadi. Square root of 2 ki square chesam ankonde square root 2 cancel ayipoyi 2 migulutadi. So on the left side you will have b into root 2, b into 2 is equal to, this is a square. Okay, now you observe this. B square into 2 is giving us a square. Ante b square ni 2 to multiply chesthe a square ane value ochindi. For example, chudandi 2 into 3 is equal to 6. Ante 2 ni 3 ni multiply chesthe 6 ochindi. Deen artham enti? 2 3 lu 6 ki factors antam manu. Ante 2 6 ni divide chestadi, alage 3 kuda 6 ni divide chestadi. In the same way, here we have b square into 2 is equal to a square. Ante b square e a square ki factor, 2 kuda a square ki factor. In other words, b square divides a square as well as 2 also divides a square. So ikkada manaku kavalsindi 2 divides a square. Maniki b square tho avasaram ledhu, manam prove cheyalsindi 2 gurinchi kabatti we'll take this 2. And this is an important equation here, so let's take this equation 1. Equation 1 manam malli use chestam, anduku mark it as equation 1. Now you observe this, 2 divides a square.
2 అనేది ఒక ప్రైమ్ నెంబర్ సో వెన్ ఎవర్ యూ హ్యావ్ ఎ ప్రైమ్ నెంబర్ రీసెంట్లీ వీ హ్యావ్ లెర్న్ థియరం 1.6 జస్ట్ యూ ట్రై టు రికలెక్ట్ థియరం 1.6 థియరం 1.6 ఏం చెప్తుంది లెట్ పి బి అ ప్రైమ్ నెంబర్ ఇఫ్ పి డివైడ్స్ ఏ స్క్వేర్ వేర్ ఏ ఈజ్ ఎ పాజిటివ్ ఇంటిజర్ దెన్ పి డివైడ్స్ ఏ ఆల్సో అంటే ఒక ప్రైమ్ నెంబర్ ఒక నెంబర్ యొక్క స్క్వేర్ ని డివైడ్ చేస్తే ఆ ప్రైమ్ నెంబర్ ఆ నెంబర్ ని కూడా డివైడ్ చేస్తుంది ఇక్కడ చూడండి 2 ప్రైమ్ నెంబరే 2 ఏ స్క్వేర్ ని డివైడ్ చేస్తానని వచ్చింది సో ఈ స్టేట్మెంట్ మొత్తంలో p ప్లేస్ లో 2 రాస్తే మనకి ఏమొస్తుంది చూడండి 2 డివైడ్స్ ఏ స్క్వేర్ దెన్ 2 డివైడ్స్ ఏ ఇక్కడ మనకి ఏమొస్తుంది అప్పుడు ఫ్రమ్ థియరం 1.6 2 డివైడ్స్ ఏ ఆల్సో ఇది మనకు వచ్చినటువంటి పార్ట్ 2 ఏ స్క్వేర్ ని డివైడ్ చేస్తానని వచ్చింది 2 ప్రైమ్ నెంబర్ కాబట్టి ఏ స్క్వేర్ ని డివైడ్ చేస్తుంది కాబట్టి థియరం 1.6 ప్రకారం ఈ 2 ఏ ని కూడా డివైడ్ చేస్తుంది అంటే 2 ఏ కి ఒక ఫ్యాక్టర్ అన్నమాట ఇంకొకలా చెప్పాలి అంటే 2 ని ఒక పాజిటివ్ ఇంటిజర్ తో మల్టిప్లై చేస్తే ఏ వస్తుంది అని అర్థం ఐల్ టేక్ ఎన్ ఎగ్జాంపుల్ హియర్ చూడండి 2 డివైడ్స్ 10 మనకు తెలుసు 2 టేబుల్ లో 10 పోతుంది ఎందుకని 2 5 ఆర్ 10 కాబట్టి లెట్ us కంపేర్ దీస్ 2 ఇక్కడ 10 ప్లేస్ లో ఏ పెట్టి చూద్దాం 2 డివైడ్స్ 10 అంది అనుకోండి ఇక్కడ ఏమొచ్చింది మనకి 2 ఇంటూ 5 10 అయింది ఇక్కడ 10 కాన్స్టెంట్ కాబట్టి మనం 2 5 అని రాయగలిగాం బట్ హియర్ వి హ్యావ్ ఎన్ ఏ విచ్ ఇస్ అ వేరియబుల్ ఇప్పుడు 2 ని వేరే ఒక ఇంటిజర్ తో మల్టిప్లై చేస్తే 10 వస్తుంది అని అర్థం ఐ టేక్ దట్ ఇంటిజర్ యాస్ k దెన్ యు హ్యావ్ 2 ఇంటూ k ఈజ్ ఈక్వల్ టు ఏ జస్ట్ లైక్ 2 ఇంటూ 5 10 ఎలా అయిందో 2 ఇంటూ k విల్ బి ఏ హియర్ 2 ఇంటూ k నే మనం 2k అని రాస్తాం సో ఐ హావ్ టేకెన్ 2k ఈజ్ ఈక్వల్ టు ఏ వేర్ k ఈజ్ ఏ పాజిటివ్ ఇంటిజర్ రైట్ యు ట్రై టు అండర్స్టాండ్ అప్ టు దిస్ సో మనం స్క్వేర్ రూట్ ఆఫ్ 2 ని ఇర్రేషనల్ అని కాంట్రడిక్షన్ లో ప్రూవ్ చేస్తాం కాంట్రడిక్షన్ లో ఏం చేస్తాం మనం ప్రూవ్ చేయాల్సిన దానికి ఆపోజిట్ డైరెక్షన్ లో ట్రావెల్ చేస్తాం సో స్క్వేర్ రూట్ ఆఫ్ 2 ని రేషనల్ అనుకున్నాం రేషనల్ నెంబర్ కెన్ బి రిటన్ యాస్ p బై q ఫామ్ ఐ హావ్ టేకెన్ ఇట్ యాస్ a బై b వేర్ a అండ్ b ఆర్ కోప్రైమ్స్ కామన్ ఫ్యాక్టర్స్ ఏమీ లేవు క్రాస్ మల్టిప్లై చేసాం క్రాస్ మల్టిప్లై చేసిన తర్వాత స్క్వేర్స్ చేసాం అప్పుడు మనకి ఏమొచ్చింది b స్క్వేర్ ఇంటూ 2 ఈజ్ ఈక్వల్ టు a స్క్వేర్ అని వచ్చింది అంటే b స్క్వేర్ 2 a స్క్వేర్ ని డివైడ్ చేస్తాయి మనకి b స్క్వేర్ ఇక్కడ అవసరం లేదు ఐ హావ్ టేకెన్ 2 సో 2 డివైడ్స్ a స్క్వేర్ 2 ఒక ప్రైమ్ నెంబర్ 2 ఎప్పుడైతే a స్క్వేర్ ని డివైడ్ చేస్తుందో థియరం 1.6 ప్రకారం 2 a ని కూడా డివైడ్ చేయాలి అంటే 2 ని వేరే ఒక నెంబర్ తో ఒక ఇంటిజర్ తో మల్టిప్లై చేస్తే ఏ వస్తుందని అర్థం రైట్ సో ఆ ఇంటిజర్ నేను కే అని తీసుకున్నాను యూ కెన్ టేక్ ఇట్ యాస్ సి యూ కెన్ టేక్ ఇట్ యాస్ డి వాట్ ఎవర్ ఇట్ ఈస్ సో ఇక్కడ మనకి ఏమొచ్చింది 2 ఇంటూ కే ఈజ్ ఈక్వల్ టు ఏ అని వచ్చింది యూ అబ్జర్వ్ దిస్ హియర్ సో వీ హావ్ గాట్ 2 కే ఈజ్ ఈక్వల్ టు ఏ యు అబ్జర్వ్ దిస్ ఈక్వేషన్ 1 ఒకసారి ఈక్వేషన్ 1 ఏంటి మనకి బి స్క్వేర్ ఇంటూ 2 ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ ఇప్పుడు మనం ఏం చేయాలి అంటే ఏకి ఇక్కడ మనకు ఒక వాల్యూ వచ్చింది ఏమొచ్చింది 2k అని వచ్చింది సో ఇప్పుడు మనం ఏం చేస్తామంటే ఈ ఈక్వేషన్ 1 లో ఈ a ప్లేస్ లో 2k ని సబ్స్టిట్యూట్ చేస్తాం దట్ ఇస్ వాట్ వి ఆర్ గోయింగ్ టు డు నౌ సో ఫ్రమ్ థియరం 1 ఈక్వేషన్ 1 వి హావ్ b స్క్వేర్ ఇంటూ 2 ఈజ్ ఈక్వల్ టు a స్క్వేర్ ఇప్పుడు a మనకి ఏమని తీసుకున్నాం 2k అని వచ్చింది సో ఇక్కడ a ప్లేస్ లో 2k ని సబ్స్టిట్యూట్ చేయాలి దెన్ యు హావ్ b స్క్వేర్ ఇంటూ 2 లెఫ్ట్ హ్యాండ్ సైడ్ లాగే ఉంది దేర్ ఇస్ నో చేంజ్ హియర్ దెన్ ఏ ప్లేస్ లో 2k అని రాసాం ఇప్పుడు 2k అనేది ప్రొడక్ట్ ఆఫ్ 2 1k దీనికి స్క్వేర్ ఉంది సో ఇప్పుడు స్క్వేర్ మనం 2 కి రాయాలి k కి కూడా రాయాలి 2 ని స్క్వేర్ చేస్తే 4 k ని స్క్వేర్ చేస్తే k స్క్వేర్ సో వి విల్ కీప్ లెఫ్ట్ హ్యాండ్ సైడ్ యాజ్ ఇట్ ఇస్ దెన్ ఆన్ ద రైట్ సైడ్ వి హావ్ 2 స్క్వేర్ 4 ఇంటూ k స్క్వేర్ ఇక్కడ 2 4 లో 2 టైమ్స్ క్యాన్సిల్ చేయొచ్చు సో 2 4 లో 2 టైమ్స్ అప్పుడు ఇక ఏం మిగిలింది లెఫ్ట్ సైడ్ b స్క్వేర్ ఒక్కటే మిగిలింది రైట్ సైడ్ ఎవరు మిగిలారు 2k స్క్వేర్ మిగిలింది సో యు హావ్ b స్క్వేర్ ఇస్ ఈక్వల్ టు 2 ఇంటూ k స్క్వేర్ ఇందాక అప్లై చేసిన లాజిక్ కే మళ్ళీ మనం అప్లై చేస్తాం చూడండి 2 ని k స్క్వేర్ తో మల్టిప్లై చేస్తే ఈ b స్క్వేర్ అనే వాల్యూ వచ్చిందట అంటే 2 అండ్ k స్క్వేర్ ఆర్ ఫ్యాక్టర్స్ ఆఫ్ b స్క్వేర్ అంటే 2 k స్క్వేర్లు b స్క్వేర్ కి ఫ్యాక్టర్స్ ఇన్ అదర్ వర్డ్స్ 2 డివైడ్స్ b స్క్వేర్ అలాగే k స్క్వేర్ ఆల్సో డివైడ్స్ b స్క్వేర్ ఈ k స్క్వేర్ వేరియబుల్ కదా దీంతో మనకి ఐ మీన్ మనం తీసుకున్న ఇంటర్మీడియట్ వేరియబుల్ కాబట్టి దీంతో మనకు పని లేదు మన ప్రాబ్లంలో 2 తోనే మనకు పని అంటే 2 డివైడ్స్ b స్క్వేర్
So the next step we have here is which implies that 2 divides b square. Ela vachindadi 2 ni k square tho multiply chesthe b square vachindata ante 2 and k square lu b square ki factors. Factors ante enti artham divide chestadani artham ante 2 b square ni divide chestadi. Ide logic indaku kuda manaku vachindi 2 divides a square ani appudu theorem 1.6 bani use chesukunnam manam em ayindi appudu 2 divides a ani vachindi. ఇక్కడ కూడా చూడండి 2 డివైడ్స్ బి స్క్వేర్ అని వచ్చింది. యూ అబ్జర్వ్ దిస్, 2 డివైడ్స్ బి స్క్వేర్ అని వచ్చిందంటే మళ్ళీ అగైన్ ఫ్రమ్ ది సేమ్ థియరమ్ 2 డివైడ్స్ బి ఆల్సో, ఎందుకంటే 2 ప్రైమ్ నెంబర్ కాబట్టి. మనకు ఆల్రెడీ ఇందాక ఒకసారి 2 డివైడ్స్ ఏ అని వచ్చింది రైట్, ఇక్కడ ఏమొచ్చింది మనకి 2 డివైడ్స్ బి అని కూడా వచ్చింది. అంటే ఈ 2 ఏని డివైడ్ చేస్తుంది, బిని కూడా డివైడ్ చేస్తుంది. అంటే 2 ఏబి రెండిటికి కూడా కామన్ ఫ్యాక్టర్. సో వి హావ్ గాట్ ద సిచ్యువేషన్ వేర్ 2 ఈజ్ ఎ కామన్ ఫ్యాక్టర్ ఆఫ్ బోత్ ఏ అండ్ బి. అంటే 2 ఏకి ఫ్యాక్టరే, బికి కూడా ఫ్యాక్టరే. అంటే ఏబిలకి ఒక కామన్ ఫ్యాక్టర్ ఉంది, ఎవరు 2 అని. కానీ మనం తీసుకున్న డెఫినేషన్ ప్రకారం ఏంటి, ఏ అండ్ బి ఆర్ కో ప్రైమ్స్. మనం స్టార్టింగ్ లోనే ఏమని తీసుకున్నాం, రూట్ టూ ని ఏ బై బి రాసాం, ఏబిలు రెండు కో ప్రైమ్స్ అన్నాం. అంటే ఏబిలకి కామన్ ఫ్యాక్టర్స్ లేవు. కానీ మనకి ఇక్కడ ఏమొచ్చింది చూడండి, టూ ఇస్ ఎ కామన్ ఫ్యాక్టర్ ఆఫ్ బోత్ ఏ అండ్ బి. టూ ఏబిలకి కామన్ ఫ్యాక్టర్ అని వచ్చింది. అంటే మనం ఏ వాల్యూను అయితే స్టార్ట్, ఏ అజంప్షన్ తో అయితే స్టార్ట్ చేసామో, ఏ ఫ్యాక్ట్స్ మీద అయితే దీన్ని బిల్డ్ చేసుకుంటూ వచ్చామో, అవే ఫ్యాక్ట్స్ మన అజంప్షన్ కి ఆపోజిట్ డైరెక్షన్ లో వస్తున్నాయి. దీన్నే కాంట్రడిక్షన్ అని చెప్పాను నేను. మరి కో ప్రైమ్ నెంబర్స్ కి కామన్ ఫ్యాక్టర్స్ ఉండవు కదా. అంటే మన అజంప్షన్ స్క్వేర్ రూట్ ఆఫ్ 2 రేషనల్ అనేది రాంగ్ అన్నమాట. దిస్ ఇస్ ఎ కాంట్రడిక్షన్ టు ద ఫ్యాక్ట్ దట్ బోత్ ఏ అండ్ బి ఆర్ కో ప్రైమ్స్. మన బిగినింగ్ లోనే ఏబిలను కో ప్రైమ్స్ అని రాసాం, దానికి కాంట్రడిక్షన్ లా వచ్చింది మనకి. ఏంటా వచ్చింది కాంట్రడిక్షన్, 2 ఈజ్ ఏ కామన్ ఫ్యాక్టర్ ఆఫ్ బోత్ ఏ అండ్ బి అని వచ్చింది. కో ప్రైమ్స్ కదా ఇవి, మరి కామన్ ఫ్యాక్టర్స్ ఉండకూడదు కదా. మరి మనకి 2 కామన్ ఫ్యాక్టర్ అని వచ్చింది. అంటే ఈ కాంట్రడిక్షన్ మనం ఎందుకల్ల ఎదురైంది, మనకి స్క్వేర్ రూట్ ఆఫ్ 2 రేషనల్ అని అనుకోవడం వల్ల ఎదురైంది మనకి కాంట్రడిక్షన్. అంటే మన అజంప్షన్ రాంగ్ అన్నమాట. సో అవర్ అజంప్షన్ దాట్ స్క్వేర్ రూట్ ఆఫ్ 2 ఈజ్ రేషనల్ ఈజ్ రాంగ్. రేషనల్ అనుకోవడం రాంగ్. అంటే ఏది కరెక్ట్ అప్పుడు, వెరీ గుడ్, ఇర్రేషనల్ అనేది కరెక్ట్. దేర్ ఫోర్ స్క్వేర్ రూట్ ఆఫ్ 2 ఈజ్ irrational. This is how we prove a statement using method of contradiction. So mana square root of 2 rational ani prove cheyali, irrational ani prove cheyali. We have started the journey in the opposite direction by taking the opposite. That means we have taken square root of 2 is rational. Rational definition use cheskunto vellam, a theorem 1.6 ni apply chesthe manaki towards the end manaki em vachindi, ab ki 2 anedi oka common factor ani vachindi. కానీ ఏబిలు కో ప్రైమ్స్ కదా, కామన్ ఫ్యాక్టర్స్ ఉండవు కదా. కానీ మనకి ఆపోజిట్ డైరెక్షన్ లో ఒక ఫ్యాక్ట్ వచ్చి నిలబడింది, 2 ఏబిలకి కామన్ ఫ్యాక్టర్ అవుతుందని. కుదరదు కదా, బికాస్ ఏ అండ్ బి ఆర్ కో ప్రైమ్స్. సో రెండు ఆపోజిట్ డైరెక్షన్ లో వచ్చే సిచ్యువేషన్స్ ఒకేసారి మనకు ఎదురైనాయి. సో ఒక ట్రూత్ ఒక ఫాల్స్ రెండు ఒకేసారి జరగవు, అదే కాంట్రడిక్షన్. అంటే ఏబిలు కో ప్రైమ్స్ మనం అని మనం బయలుదేరిన సందర్భాన్ని ఎక్స్టెండ్ చేసుకుంటూ వెళ్తే ఏబిలకి 2 అనేది ఒక కామన్ ఫ్యాక్టర్ అని వచ్చింది, రెండు ఒకేసారి జరగవు. ఇలాంటి సిచ్యువేషన్ మనకి ఎప్పుడైతే ఎందుకు ఎదురైంది అంటే మనం స్క్వేర్ రూట్ ఆఫ్ 2 రేషనల్ అనుకోవడం వల్ల ఎదురైంది. సో దాన్ని అవాయిడ్ చేయాలి అంటే స్క్వేర్ రూట్ ఆఫ్ 2 ఈజ్ నాట్ రేషనల్. రేషనల్ కాదంటే అది ఏమవ్వాలి, ఇర్రేషనల్ అవ్వాలి. హెన్స్ వి హావ్ ప్రూవ్డ్ దాట్ స్క్వేర్ రూట్ ఆఫ్ 2 ఈజ్ ఇర్రేషనల్. మీకు ఇదే సిచ్యువేషన్ రకరకాలుగా అడగచ్చు, నెంబర్స్ చేంజ్ చేసి ప్రూవ్ దాట్ స్క్వేర్ రూట్ ఆఫ్ 3 ఈజ్ ఇర్రేషనల్, లేదా స్క్వేర్ రూట్ ఆఫ్ 7 ఈజ్ ఇర్రేషనల్. అలాంటి సిచ్యువేషన్స్ మనకి ఎదురవచ్చు. అప్పుడు ఎక్కడెక్కడైతే 2 ఉందో అక్కడ మీకు 3 ఎదురవుతుంది రైట్. మీరు స్క్వేర్ రూట్ ఆఫ్ 5 ప్రూవ్ చేస్తున్నారు అనుకోండి, యూ విల్ హ్యావ్ 5 ఇన్ దట్ సిచ్యువేషన్ రైట్. దిస్ ఇస్ హౌ వి కెన్ ప్రూవ్ దట్ స్క్వేర్ రూట్ ఆఫ్ 2 ఈజ్ అన్ ఇర్రేషనల్ నెంబర్. ఇది ఉన్నటువంటి మ్యాథ్స్ రేషనల్ అండ్ ఇర్రేషనల్స్ లో ఇది ఒక చాలా ఫేమస్ ప్రాబ్లం. దీన్ని బేస్ చేసుకుని మీరు ఏ ప్రాబ్లం అయినా సాల్వ్ చేయొచ్చు బై బై అప్లైయింగ్ ది సేమ్ కాన్సెప్ట్. So this is the assignment for today. Prove that square root of 3 is irrational and prove that square root of 5 also is irrational by following the same procedure. Post the answers to me as quickly as possible. Thank you.